समदीर्घनु जय शेवा ನನ್ನ ಮಂಗಂ ವಿಷಮರಾವ್ ಜಂಗುಬಾಯಿ ఛానల్ ఆదిలాబాద్ జిల్లా ఇంద్రవెల్లి మండలం అమరవీరుల స్తూపం నగా తెలంగాణ రాష్ట్ర మంత్రి సీతక్కను భేటమాసి వినతి పత్రం శివలాత ಭಾರತಕ್ಕೆ ಗೋಂಡಿ ಭಾಷಾತನು ರಾಜ್ಯಾಂಗಮನಗ ಚರ್ಚಿಸಿಯನ ಆನೆ ಗೋಂಡಿ ಧರ್ಮ ಕಾಲಮುನ್ ಸೆನ್ಸಸ್ನಗ వాటానే జరే వినతి పత్రం శివలాత భారతಕ್ಕೆ నేను గోండి భాష గోండ్వాన రాజ్యాలకును పరిపాలన కీత భాష అందు అని తెలుగు తమిళ్ కన్నడం మలయాళం ఈ భాషకు ಅವಲಾಂದು ಗೋಂಡಿ ಭಾಷಾತಲೆ ಇವು ಸಮಧಿ ಭಾಷಾ ಪಡ್ತಾ అని గోండి భాషతಗೆ రాజ్యాంగంన చేర్చితకే మరట ఐఏఎస్ ఎగ్జామ్ తల్తే డిఎస్సి అవనల్తే సమధి ఎగ్జామ్ మరటు మా గోండి భాషతో లిఖివచ్చు అనే హర్నాటే స్కూల్స్ కాయవచ్చు టీచర్స్ కాయవచ్చు ఇన్స్టిట్యూట్ అంతా కాబట్టి తప్పకుండా మరటు గోండి భాషతో లిఖితకే గోండి భాషతో రాజ్యాంగంన చేర్చితకే మాకు వెళ్ళే ఉపయోగాలంతా భారతಕ್ಕೆ నేను గోండి ದುಸರ ಭಾಷಾಂತೋ ಸಹ ಗೋಂಡಿಗಿರಿ ಕರಿವಲ್ಲ ಅವಕಾಶ ಮನಂತ అని గోండి భాషగిరే సంరక్షణ అంత నేడు చూడగరు ఉపయోగాలకు మంత సంధిరే టీచర్ అయ్యవచ్చు అనే టీచర్ అయ్యవచ్చు ఐఏఎస్కి రాయవచ్చు బతల్కి రాయవచ్చు ఇచ్చోరు చొకొట్టిన అవకాశం అంత కాబట్టి నేను మావ భాషతే మరటు బతల్గిరి ఎగ్జామ్ డికి కడితే పుస్తక చదివితే మాకు వెయ్యి అర్థం అంతా మరటు బతల్గిరి అవకాశం అంతా అనే గోండి ధర్మకాలం ఇత్తకే మా సంస్కృతి సాంప్రదాయాల ప్రకారము మాకు గుర్తింపు మనంత అని మారటు సపరేట్ బడ్జెట్ గిరి కేటాయించంతే నేను 1950 ಟ್ರೈಬಲ್ ಕಾಲಂ ಇಂಜರೆ ಸಪ್ರೇಟು ರಿಲಿಜನ್ ಕೋಡ್ ಮತ್ತ ಬತ್ತಿದು ಗೌರ್ಮೆಂಟ್ ವಾತ್ ಪ್ರಜಾ ಅದು ಟ್ರೈಬಲ್ ರಿಲಿಜನ್ ಕೋಡ್ ಅಂತ ಎಣಿಸಿ ವಾಡ್ತಾರೆ ತಾನ್ ಲಾಸಿನ ಮರಟು ಸೆನ್ಸಸ್ನಾಗ ದುಸರೋ మతాలగిరే మరటు ఆగ సీసర్ మంతట్ కాబట్టి మరటు మా మతం బతలితే గోండియన్ మతం తప్పకుండా ఇది తేనగిరే దృష్టి సారించి ఆగా కేంద్ర రాష్ట్ర ప్రభుత్వ కృషికి అని వినతి పత్రం శివలాత